ความใช้ชีวิตเป็นกลาง มัชฌิมา เลยบอกว่าคนเฮาส่วนมากไปคิดได้เมื่อภายหลัง คนเฮาสิเห็นคุณค่าซึ่งกันและกันเนี่ย ก็ต่อเมื่อได้เสียบุคคลผู้นั้นไปแล้ว เนี่ย เฮาสิเห็นคุณค่าซึ่งกันและกัน ก็ต่อเมื่อได้เสียบุคคลผู้นั้นไปแล้ว เงินจะมีค่าตอนที่มันไม่มี ว่าแต่ละคนนั่นน่ะ นำธรรมะนี่ไปประกอบการดำเนินชีวิตของเจ้าของเอง ศาสนาแปลว่าหนทาง แปลว่าแนวทาง ศาสนาพุทธจึงเป็นหนทางของผู้รู้ผู้ตื่น ผู้เห็นตามความเป็นจริง เรียกว่าศาสนาพุทธ จั่งซั้น หันเข้ามาที่ว่า ถึงขั้นว่าปฏิบัติธรรมบัดนี้ ถึงเพิ่นก็บ่ได้สอนอิหยังที่เป็นเรื่องยากเลย เพิ่นแนะนำพร่ำสอนอยู่ก็เฉพาะเรื่องที่ว่าให้อยู่กับตัวเอง ให้เฝ้าสังเกตความคิดตัวเอง เพราะทุกอย่างมันเกิดจากเหตุ เหตุทั้งหลายก็เกิดขึ้นจากใจของเฮาเอง ความคิดเฮาเอง ก่อนสิกระทำ ก่อนสิลงมือทำ บ่พูดกับการกระทำจั่งซี้ ก็ต้องเกิดขึ้นจากความคิดนั่นแหละ คือว่าให้คิดรอบคอบซะก่อนว่า การกระทำสิ่งใดก็แล้วแต่ที่เป็นไปเพื่อความทำให้ผู้อื่นเดือดร้อน เดือดร้อนเสียชีวิตและทรัพย์สิน นี่เป็นโทษ เป็นความผิด มันก็กลับมาหาเฮาเองนั่นแหละ คนปฏิบัติธรรมเขาบ่ยุ่งกับไผ พยายามหลีกเลี่ยง เพื่อบ่ให้เกิดแรงปะทะ เพื่อบ่ให้เกิดปัญหาต่างๆ เกิดตามมาทั้งภายหน้าและภายหลังนั่นแหละ เฮาบ่ยุ่งกับไผดอก แต่ถ้ามีคนมายุ่งกับเฮา เฮาก็ค่อยๆ แค่ว่า ปกป้องตนเอง บ่ได้เอาความแพ้ บ่ได้เอาความชนะ บ่ได้หยังล่ะ แต่ว่าสิ่งที่เป็นเครื่องสิติดกับเฮาไปเลยนั่นคืออานาปานสติ คือรู้ลมหายใจนี่แหละ ตัวนี้บ่มีผู้ใดแย่งได้ ตัวนี้สิเป็นเครื่องตายเกิดไปกับเฮา หรือเกิดตายไปกับเฮาเลย ในสุดท้ายแล้ว ในโลกนี้เฮาบ่อาจสามารถสิไปแก้ความคิดของไผได้ บ่แก้ความคิด บ่แก้ความเห็น บ่ไปปรับปรุงและเปลี่ยนแปลงในบุคคลใดๆ ได้ เพราะความเชื่อเนี่ยเป็นเรื่องความคิดของแต่ละคน แต่ถ้าเฮาลงตรงที่ว่าสัตว์โลกเป็นไปตามกรรม เขาคิดยังไง